হ্যালো, কত কত 47 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0 9 7 0